హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారు? నేనైతే చాలా బాగున్నానండి. మీరు ఎలా ఉన్నారో నాకు కామెంట్ సెక్షన్లో చెప్పండి. ఏం లేదు, నేను ఒక చిన్న చేంజ్ చేశాను. ఛానల్ నేమ్ అనేది చేంజ్ చేశాను ప్రస్తుతానికైతే. ఎందుకంటే కుకింగే కాకుండా వ్లాగ్స్ కూడా తీస్తున్నాను కదా అని చెప్పి చందనాస్ వ్లాగ్ అండ్ కుకింగ్ ఛానల్ అని చెప్పి పెట్టాను. ఇంకొకటి ఇవాళ వచ్చేసి వ్లాగ్ ఏం లేదండి. ఆఫ్టర్నూన్ నేను బేసన్ కా బెండి అని చెప్పి మార్వాడి స్టైల్లో బెండి మసాలా చేశాను. ఎలా చేశానో చూడండి. ఏం లేదండి, నేనైతే ఫస్ట్ అన్నీ బెండకాయ అనేది కట్ చేసేసుకున్నాను. ఈజీగా క్విక్గా అవుతుంది, మరి టేస్ట్గా కూడా చాలా టేస్ట్గా కూడా ఉంటుంది. ఒకసారి ట్రై చేయండి. ఎలా వచ్చిందో నాకు కామెంట్ బాక్స్లో చెప్పండి. ఇక్కడైతే నేను ఆయిల్ వేసేసుకొని ఫస్ట్ అయితే కట్ చేసి పెట్టేసుకున్నాను. ఆయిల్ వేగగానే ఆవాలు జీలకర్ర వేసాను. అందులో బెండకాయ మనం వేసేసుకొని కొంచెం గోలించుకోవాలి, కొద్దిగా మగ్గాలన్నమాట. అంతలోపు నేను ఏం చేశానంటే కలిపేసేసి పక్కన మనకి మసాలా అని చెప్పాను కదా, అయితే దానికోసం నేను ప్రిపేర్ చేసుకుంటున్నాను. ఫస్ట్ అయితే అందులోకి కొంచెం ఒక 1/2 టీ స్పూన్ పసుపు ఒక బౌల్లో కలుపుకున్నానండి. 1/2 టీ స్పూన్ పసుపు, మరియు కారం, తగినంత కారం. నేనైతే బెండకాయ కొంచెం చప్పగా ఉంటుంది కదా అని చెప్పి కారం అయితే ఎక్కువనే తీసుకున్నాను. మీ టేస్ట్ని బట్టి మీరు తీసుకోండి. కారము, మళ్ళీ ధనియాల పౌడరు, జీలకర్ర పౌడర్ కూడా ఉంటే వేసుకోవచ్చు. నా దగ్గర అయిపోయింది, సో నేను స్కిప్ చేశాను. గరం మసాలా వేసుకున్నాను. ఇంకా ఆమ్చూర్ పౌడర్ అనేది నేను బయట నుంచి తెప్పించాను, అయిపోయిందని చెప్పి ఆమ్చూర్ పౌడర్ కూడా వేసుకున్నాను. 1 టీ స్పూను ఆమ్చూర్ పౌడర్. మరియు నేను ఇక్కడ శనగపిండి వచ్చేసి ఎంత అంటే 1/2 కేజీ కాబట్టి ఒక 2 to 3 టీ స్పూన్స్ తీసుకున్నానండి. సో ఈ మసాలా అంతా బాగా కలిపేసుకోవాలి. ఇక్కడ కొంచెము గడ్డల్లాగా వచ్చేసింది అది ఆమ్చూర్ పౌడర్ ప్యాకెట్లో, సో దాన్ని నేను స్మాష్ చేసి కలుపుకుంటున్నాను. ఇంకా శనగపిండి చెప్పాను కదా, 2 to 3 టీ స్పూన్స్ తీసుకున్నాను. 1/2 కిలో అయితే నేనైతే ఇక్కడ 1/2 కేజీ తీసుకున్నాను కాబట్టి ఈ క్వాంటిటీతో తీసుకున్నాను. సో ఇలా బాగా మిక్స్ చేసేసుకోవాలి. ఇంకా ఇక్కడ ఒకసారి కలిపాను అనమాట, మనకి కింద అడగంటుతుందని చెప్పి అక్కడ కలుపుకుంటూ ఇక్కడ మసాలా అనేది మిక్స్ చేసేసుకున్నాను. బాగుంటుందండి టేస్ట్, పుల్లగా. ఆమ్చూర్ పౌడర్ వేసాం కాబట్టి టేస్ట్ బాగా వస్తుంది. ఒకసారి ట్రై చేయండి. చపాతీకి అయితే ఇంకా చాలా టేస్టీగా ఉంటుంది. సో ఇక్కడ గోలాక కొద్దిగా నేను సాల్ట్ వేసాను. మనం ముందే సాల్ట్ వేసుకుంటే మనకి మాయిశ్చర్గా వచ్చేస్తుంది అనమాట, అంటే నీరులాగా వచ్చేస్తుంది. సో నేను అందించే కొద్దిగా గోలాక జిగురు అనేది పోయాక నేను వేసాను. ఇంకా కూడా కొంచెం జిగురుగానే ఉంది. సో ఇక్కడైతే నేను అలా మసాలా వేసేసి కలిపేసాను. ఇవాళ లంచ్ అయితే మాది బెండకాయ మసాలా, ఈ బేసన్కి బెండి రెడీ అయిపోయిందండి. ఎమ్మీ టేస్టీగా చాలా బాగుంది, వేడి రైస్లోకి కూడా. సో నాకు ఇక్కడ సాల్ట్ తక్కువ అనిపించి నేను మళ్ళీ వేసుకున్నాను. ఇది అయిపోయాక లంచ్ చేశాక ఇంకా ఎన్నో రోజుల నుంచి అసలు అనుకుంటున్నాను, ఒక 2-3 డేస్ నుంచి ఫ్రిడ్జ్ క్లీనింగ్ చేద్దామని చెప్పి. ఎలా ఉంది చూడండి నా ఫ్రిడ్జ్, మొత్తం క్లమ్సీగా టోటల్గా వెజిటేబుల్స్తో ఫ్రూట్స్తో నిండిపోయింది. సో ఇక లంచ్ చేశాక ఆఫ్టర్నూన్ టైంలో ఇది క్లీన్ చేసేసుకుందాము అని చెప్పి చేశాను. సరే మీకు కూడా చూపిద్దాము ఎలా చేసుకుంటున్నాను అనేది, మీకు కూడా తెలుస్తుంది కదా అని చెప్పి చేసేటప్పుడు వీడియో షూట్ చేశానండి. ఆల్మోస్ట్ వెజిటేబుల్స్ అన్నీ 1 వీక్కి సరిపడా వెజిటేబుల్స్ తెచ్చినాయి, అన్నీ టోటల్గా ఫ్రిడ్జ్ అంతా నిండిపోయాయి. ఈసారి చాలా ఎక్కువనే తీసుకొచ్చాను. ఎందుకు అండి, నాకు వెజిటేబుల్స్ తక్కువ రేట్లో అనిపించి ఎక్కువే పట్టుకొచ్చేసుకున్నాను. మర్చిపోయాను ఇక్కడ ఫ్రిడ్జ్ ఆఫ్ చేయడము. ఇంకా ఇవి గ్లాస్వి కాబట్టి చాలా జాగ్రత్తగా తీయాల్సి వస్తుంది. ఇంకా రాదేమో అని చెప్పి నేను క్లాత్తో క్లీనింగ్ చేస్తుంటే ఊడి వచ్చేసింది. ఇంక అన్నీ తీసేసి మళ్ళీ వాష్ చేసేసి అవి
మళ్ళీ ఫ్రిడ్జ్ అంతా క్లీన్ చేసుకోవడం వల్ల మనకి ఏంటంటే స్మెల్ అనేది రాకుండా ఉంటుందండి. మనము అన్నీ పెడుతుంటాం కదా, వెజిటేబుల్స్ కానీ ఫ్రూట్స్ కానీ ఇంకా ఏమంటారు మన దోశ బ్యాటరు, ఇడ్లీ బ్యాటరు ఇవన్నీ పెడతాం కాబట్టి కొంచెం స్మెల్ వస్తుంది. సో 1 వీక్ 10 డేస్కి ఒకసారి క్లీన్ చేసుకోవడం వల్ల మనకి స్మెల్ అనేది రాకుండా ఉంటుంది. నేనైతే ఇలాగే ఒక 10 డేస్కి ఒకసారి క్లీన్ చేసేస్తానండి. నేను ఫ్రిడ్జ్లో అనేది జస్ట్ వెజిటేబుల్స్, ఫ్రూట్స్ మరియు ఏమన్నా మనకి నిల్వ ఉండే పచ్చడి ఒకటి అంతే. ఇంకా ఈ మన దోశ, ఇడ్లీ పిండి కానీ పెట్టుకుంటాను. ఇంకా వెజిటేబుల్స్ అనేటివి నేను వండిన కూరగాయలు అనేటివి నేను అస్సలు ఫ్రిడ్జ్లో పెట్టానండి. నాకు నచ్చదు అలా పెట్టడం. నేను ఎప్పటికప్పుడు చేసేసుకుంటాను. బాటిల్స్ కూడా పెట్టాను. వాటర్ బాటిల్స్ కూడా మా ఇంట్లో ఎవరు తాగేవాళ్ళు లేరు, కూల్ వాటరు. సో జస్ట్ మాకు ఫ్రిడ్జ్ అనేది యూస్ఫుల్ అయ్యేదంటే కూరగాయలకి మరియు ఫ్రూట్స్కి. ఇంకేమన్నా ఇప్పుడు ఉంటాయి కదా, మనము సాస్ కానీ ఇలాంటి ఇవి పెట్టేస్తాను అంతే. కానీ చాలామంది అయితే ఫ్రిడ్జ్లలో ఏమంటారు కూరగాయలు, మనం వండిన కూరగాయలు కూడా పెట్టుకుంటారు. కానీ నాకైతే నచ్చదండి. నేనేం చేస్తానంటే కూరగాయలు అందులో పెట్టాను, ఫ్రిడ్జ్లో పెట్టి నేను యూస్ చేయను. కాకపోతే మిగిలితే మాత్రం నైట్ శ్రమ అనుకోకుండా వేడి చేసేస్తాను. మళ్ళీ ఒకసారి స్టవ్ మీద పెట్టి ఒక 5 to 10 minutes వేడి చేసేసి పక్కకు పెట్టేసుకుంటాను. మళ్ళీ ఎండాకాలంలో ఎలా అంటారా, ఎండాకాలంలో అయితే 2 times వేడి చేస్తాను. నైట్ మరి ఆఫ్టర్ మార్నింగ్ లేవగానే కూడా మళ్ళీ ఒకసారి వేడి చేసేస్తాను కాబట్టి ఏం ఖరాబ్ కాదు. నా టిప్ అయితే ఇదండి. ఫ్రిడ్జ్లో పెట్టినవి అంత యూస్ చేయకపోవడమే బెటర్ అని నేను అనుకుంటాను, వండినవి మాత్రం. ఇక్కడ నేను అలాగే పెట్టేస్తాను కదా. ఇవి మన పచ్చిమిర్చి తొడిమెలు తీసేసి ఒక బాక్స్లో, ఈ బాక్సులు కూడా నేను రీయూజ్ చేసుకుంటానండి. మనకి బిస్కెట్స్కి వస్తాయి కదా, ఆ బాక్స్లలో ఇలా పెట్టేసుకుంటాను. ఇంకా నార్మల్ వెజిటేబుల్స్ అయితే, కాయగూరగాయలు అయితే నేను అలాగే కవర్స్లలో పెట్టేస్తాను. చాలామంది అంటారు ప్లాస్టిక్ యూజ్ చేయొద్దని. నేను అలాగే పెడతాను. మనకి ఫ్రిడ్జ్ అనేది ప్లేస్ మిగులుతుంది కదా అని అన్ని బాక్స్లలో పెట్టుకోవడానికి సరిపోదు కదా అని చెప్పి ఇంకా కవర్స్లలో పెట్టాకైనా మనం తర్వాత వాష్ చేసే కదా యూజ్ చేసుకునేది అని నేను. సో ఇలా ఫైనల్లీ అయితే ఇలా నీట్గా సదిరేసానండి. చూస్తే మాత్రం నాకైతే పిచ్చెక్కిపోయింది, ఫ్రిడ్జ్ అంటే ఇలా అయిపోయింది అని చెప్పి. ఇలా నీట్గా ఆకుకూరలు మాత్రం బాక్స్లలో కట్ చేసి పెట్టేసుకుంటాను. ఇక స్టెప్ బై స్టెప్గా పెట్టాను. పైన మాత్రం ఖాళీగా ఎందుకు ఉంచానంటే దోశ బ్యాటర్ కానీ ఇడ్లీ బ్యాటర్ కానీ ఉంటే పెట్టుకోవడానికి మాత్రం ఉంచాను అక్కడ. ఇక్కడ వచ్చేసి అక్కడ యాక్చువల్గా అయితే బాటిల్స్ పెట్టుకోవాలా, అక్కడ మాత్రం నేను అది పెట్టుకున్నాను. ఈవెన్ నేను కాంప్లాన్ పౌడర్ కానీ పిల్లల ఏవైనా అందులోనే పెడతాను. బెల్లం కూడా ఫ్రిడ్జ్లో పెట్టడం వల్ల ఫ్రెష్గా ఉంటుంది, ఖరాబ్ కాకుండా. ఇలా ఉంది. హోప్ మీ అందరికీ ఈ వీడియో నచ్చితే ఒక లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, పక్కన బెల్ ఐకాన్ బటన్ని ప్రెస్ చేయండి. సబ్స్క్రైబ్ చేసుకోండి. ఫస్ట్ అయితే సబ్స్క్రైబ్ చేసుకొని పక్కన బెల్ ఐకాన్ బటన్ని ప్రెస్ చేయండి. నేను ఇచ్చే నోటిఫికేషన్స్ అన్నీ మీకు వస్తాయి.